పండుటాకుల పాట అనగా అనగా ఒక పెద్ద రావి చెట్టు ఆ చెట్టుకొక పెద్ద కొమ్మ ఆ కొమ్మకొక చిన్న రెమ్మ ఆ రెమ్మకొక చిన్ని చిగురుటాకు చిగురుటాకును గాలి చల్లగా జోకొట్టింది సూర్యకిరణాలు వెచ్చగా మేలుకొలిపాయి ఆనందంతో ఉబ్బిపోయింది చిగురుటాకు ఇంతలో ఒక పాట సన్నగా వినిపించింది ఈ పాట చుట్టుపట్ల చెట్ల మీద నుండి సన్న సన్నగా వచ్చింది ఈ పాటను పండుటాకులు విన్నాయి అవి కూడా పాట అందుకున్నాయి రావి చెట్టు మీది పండుటాకులన్నీ పాడసాగాయి చిగురుటాకు ఈ పాట విన్నది ఈ పాట ఏమిటో దానికి అర్థం కాలేదు పండుటాకులు రాలే వేళయ్యింది అని చెప్పింది పక్కా ఆకు కింద పడటంలో ఆనందం ఉండి ఉండాలి అనుకున్నది చిగురుటాకు రాలి కింద పడే భాగ్యం తనకు లేదే అని విచారించింది చిగురుటాకు చిగురుటాకు తన విచారాన్ని రెమ్మకు చెప్పింది రెమ్మ మండకు చెప్పింది మండ కొమ్మకు చెప్పింది కొమ్మ బోధెకి చెప్పింది బోధె తల్లి చెట్టుకు చెప్పింది తల్లి చెట్టు బోధెతో చిగురుటాకుకు ఈ విధంగా కబురు చేసింది చిగురుటాకును విచారించవద్దను నన్నే అంటిపెట్టుకుని ఉండమను నేనిచ్చే ఆహారం అరగించమను ఎండలో చలి కాచుకోమను గాలిలో ఆడుకోమను పండుటాకుల పాట పాడే సమయం దానంతట అదే వస్తుంది అప్పటిదాకా ఆగమను ఈ మాట బోధె కొమ్మకు చెప్పింది కొమ్మ మండకు చెప్పింది మండ రెమ్మకు చెప్పింది రెమ్మ చిగురుటాకు చెప్పింది అమ్మ చెప్పినట్టే చేస్తానులే అన్నది చిగురుటాకు అది తల్లినే అంటిపెట్టుకున్నది ఎంతో ఆహారం తీసుకున్నది ఎండలో చలి కాచుకున్నది గాలిలో ఆడుకున్నది పెరిగి పెద్దతై ముదురు ఆకుపచ్చ రంగుకు తిరిగింది క్రమంగా దాని రంగు తేలిక ఆకుపచ్చగా మారింది తరువాత పసుపు పచ్చగా అయ్యింది మళ్ళీ పండుటాకుల పాట వినిపించింది పండిన ఈ ఆకు కూడా ఆ పాట విన్నది మిగిలిన పండుటాకులతో పాటు పాడనారంభించింది పాట తెచ్చిన గాలి మెల్లిగా పండుటాకును చెట్టు నుండి వేరుచేసింది పండుటాకు మెల్లిగా గాలిలో తేలుతూ క్రింద పడిపోయింది కింద అనేకమైన ఎండుటాకులున్నాయి వాటి మధ్య పడి ఎండుటాకు కూడా వాటిలాగే దీర్ఘ నిద్రపోయింది